อาจารย์โน ชานนท์ เจ้าของห้องอัดห้องบันทึกเสียง ที่บันทึกเสียงให้แก่เพลงแม่ฮันนี่ ที่น้องธิดาลาวเอามาขับฮ้องใหม่ พูดแท้ทำจริง ได้เชิญอาจารย์นักดนตรี ผู้ที่ได้เคยเล่นให้กับเพลงแม่ฮันนี่ ตัวจริงเลย มาบันทึกเสียงดนตรีคืนใหม่ ใส่กับเพลงน้องธิดาลาว งานนี้เพื่อเป็นการเคารพนับถือแม่ฮันนี่ เพื่อให้เพลงดังกล่าวนี้มันศักดิ์สิทธิ์ยิ่งๆ ขึ้นนั่นเอง ทักทายสวัสดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว เรื่องราวที่น่าขนหัวลุก บ่คิดบ่ฝันว่ามันจะเกิดขึ้นจริง ก่อนหน้านี้ทั้งอาจารย์โน ชานนท์เนาะ ตอนที่ฮู้ข่าวๆ ว่าน้องธิดาลาวได้รับมูลมรดก มูลมังสังขยาจากพ่อดาวบ้านดอน ซึ่งเป็นเพลงโด่งเพลงดังของแม่ฮันนี่ สร้างชื่อสร้างเสียงจนอดีตจนถึงปัจจุบัน ถึงแม่ฮันนี่จะจากไปหลายฟ้าหลายปี แต่เพลงดังกล่าวนั้นก็ยังดังกระฉ่อนทั่วโลกโลกา โดยเฉพาะทั่วเมืองไทยและก็เมืองลาว ตอนที่น้องธิดาลาวจะไปเข้าห้องอัด มีอาจารย์นักดนตรีทักทายเข้ามาหาทั้งอาจารย์โน ชานนท์ บอกว่าพวกข้อยเคยเล่นดนตรีให้กับเพลงแม่ฮันนี่ที่บันทึกเสียงแต่ละครั้ง เลยอยากมาแจมนำ ฮู้ข่าวๆ ว่าน้องธิดาลาวได้รับมรดกจากแม่ฮันนี่ว่าซั่นเด้ นับตั้งแต่มื้อนั้นจนฮอดมื้อนี้ ข้อยบ่คิดบ่ฝันว่ามันจะเกิดขึ้นจริง มื้อนี้ประมาณ 3 ชั่วโมงที่ผ่านมา อาจารย์โน ชานนท์ได้ถ่ายคลิปวิดีโอเนาะ พร้อมกับทักทายสบายดีสอบถามอาจารย์ ผู้ที่เพิ่นตีลักษณะคือกลองนั่นแหละ เฮาเอิ้นว่ากลอง แต่ภาษาดนตรีของเขาเอิ้นว่าจั่งใด ให้ไปฟังอาจารย์โน ชานนท์ก็แล้วกันรายละเอียดเนาะ ซึ่งได้เชิญมาแล้ว เชิญมาเทื่อละคน เทื่อละคน เทื่อละคนใด เพราะห้องอัดมันก็บ่ใหญ่คือแต่กี้ แต่กี้ต้องได้เอามาให้มันครบแล้วก็เล่นแล้วก็อัดบาดเดียว แต่อันนี้เอามาอัดเทื่อละชิ้นส่วน เทื่อละอย่าง เทื่อละอย่าง แล้วก็เอามาประกอบกันอยู่ในคอมพิวเตอร์ รายละเอียดให้ทุกคนไปชมคลิปคลิปนี้ อาจารย์โน ชานนท์ทักทายแล้วก็ถามข่าวๆ อาจารย์เพิ่นก็อายุราวๆ จัก 50 เกือบจะเข้า 60 แล้วบ่ ให้ไปฟังคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป อาจารย์แนะนำตัวจักหน่อยแหน่ครับ บางเทื่อไอ้น้องนุ่งรุ่นใหม่อาจจะบ่รู้จักนะครับ ครับ ก็ย้อนไปนะ ผมชื่อตั๊กเนาะ อาจารย์ตั๊ก อาจารย์ตั๊ก อาจารย์บอกผู้ไทยเลยครับ ก็ตีกลองอยู่กรุงเทพฯ ก็อยู่ห้องอาหาร 36 16 ดาริ่ง อีสานดาริ่ง อีสานตะวันแดง ครับ แล้วก็ไปอยู่เบื้องหลังทำดนตรีกับ เป็นมือเพอร์คัชชั่นตีกลองให้อาจารย์สวัสดิ์ สารคาม อันนี้เป็นนักดนตรี นั่นน่ะ บันทึกเสียงสมัยตะกี้นะครับ ผม จนทุกมื้อนี่ล่ะ ก็เลยใช้บริการเพิ่น มื้อนี้เฮาสิมาตีเพอร์คัชชั่นสดนะครับ ครับ ให้น้องธิดาลาวนะครับ บทเพลง ขนลุก สืบสาน ขนลุก สืบสานตำนานแม่ฮันนี่นะครับ มีหกเพลงเนาะ ครับ น้ำตาหล่นบนที่นอน บอกขอแล้วบ่แต่ง พวกเพลงดังๆ หลายๆ เพลงนะครับ ปันหลักปันหลาย มื้อนี้เอาจักหกเพลงซะก่อนนะครับ ครับผม ฮู้จักกันมาโดนได้อาจารย์เฮาครับ ฮู้จักกับอาจารย์ตั๊กนี่ตั้งแต่สมัยนะครับ เรียนดนตรีอยู่ตะวันแดงแหน่ อยู่ยัง 16 ดาริ่ง พวกจังซี่นะครับ เจอคือโน่ไปหาอยู่ตอนอีสานตะวันแดงเนาะ แม่นๆๆ ครับ ลง รู้จักกันมาก่อน ลงจากวงเถอะ ที่นั่นตอนนั้น ครับ ลงจากวง ครับ นั่นแหละ อาจารย์เว้าเรื่องไอ้การบันทึกเสียงสมัยตะกี้เนี่ยนะครับ ตีเพอร์คัชชั่นอีหยังเนี่ย เอาอันนี้เลยก็ได้ครับ แม่ฮันนี่นี่ก็ได้บันทึกกันบ่ครับ ครับ ไปนำอาจารย์หนุ่มผู้ไทย อาจารย์หนุ่มผู้ไทย เป็นทีมงานอาจารย์หนุ่มผู้ไทยนะครับ โดยปกติเป็นอยู่กับอาจารย์หนุ่มผู้ไทย ครับ แล้วก็อาจารย์บุญทอง โพธิ์โสภา ครับ อาจารย์ ทำดนตรี เล่าสมาชิกจักหน่อยว่าผู้ใดเล่นหยังเล่นหยังครับ ตอนบันทึกแม่ฮันนี่นี่แหละ ครับ ก็มีอาจารย์ซิดตีกลองเนาะ ตีกลอง พี่ชาย พี่ชายแท้ๆ นะครับ ก็มีอาจารย์หนุ่มผู้ไทย อาจารย์หนุ่มผู้ไทยเล่น เราสิเล่นกีตาร์ เล่นกีตาร์เนาะ อาจารย์บุญทองเล่นคีย์บอร์ด ครับ ครับ ประมาณอาจารย์บัวศรีเล่นเบส เล่นเบส อาจารย์บัวศรี บัวศรีน้องอาจารย์บุญทอง โอ้ อาจารย์บัวศรี ผมทันอยู่นะ ผมทันอยู่นะ แล้วก็มีอาจารย์บัวศรี อาจารย์การ ครับ ที่เป็นกินกลุ่มทุก หมายถึงเสียงต้นฉบับที่ตอนนั้นเล่นบ่ครับอาจารย์ แม่นครับ เขาอัดพร้อมกันหรืออัดทีละชิ้น ตอนนั้นจะอัดพร้อมกันอยู่ แต่เป็นของอัดใหม่ ซึ่งตอนนั้นสาเหตุ ที่เฮาได้ยินนี่คือเล่นพร้อมกันทั้งเบิดบ่ครับ แม่น เล่นพร้อมกันอยู่ตอนนั้น นักร้อง ยังเล่นพร้อมกัน นักร้องจะมาร้องทีหลังบ่ ทีหลัง อ๋อ ครับ ครับ หมายถึงดนตรีที่เฮาได้ยินนี่คือการบันทึกเสียงพร้อมกันนะครับ พร้อมกันทั้งเบิด พร้อมกันอยู่ บ่คือมื้อนี้เฮาสิอัดทีละอย่างนะครับ แม่น อัดทีละอย่าง อาจสิบ่ได้พบปะกันคือสมัยตะกี้เนาะครับ อย่างผมไปใส่ให้สวัสดิ์อะ ครับ เพิ่นหลับแล้ว เพิ่นก็จังให้ผมเลิกงานก็ไปใส่ อ๋อ ใส่เสียงสามให้แน่ ใส่ สมัยนั้น ให้แน่ สมัยนั้นเขาสิเล่นพร้อมกันนะครับ แสดงว่าเขาก็ต้องตั้งเครื่องไปพร้อมๆ กัน แล้วก็ซ้อมกันก่อนเนาะอาจารย์เนาะ ซ้อม ครับ ซ้อมแล้วก็ใส่ เขียนโน้ตเขียนหยังอยู่บ่ครับตอนนั้น ก็บ่ถึงขั้นนั้น ครับ ก็คือนัดแนะกันเนี่ย นัดแนะ ส่วนมากสิเป็นนัดแนะ ครับ ครับ มันเป็น ซ้อมเที่ยวหนึ่ง เอาจัง ก็แสดงว่ามันได้ฟีลได้ความม่วนในลักษณะเฮาเบิ่งหน้าเวทีสินะ มันเป็นการเล่นพร้อมกันแบบ อารมณ์ บรรยากาศจังซั่นนะครับ แม่น ครับ เห็นบ่ทุกคน ไผแน่ขนหัวลุกคือเจบ่าวลาว ไผแน่รู้สึกว่ามันมีมนต์ขลัง มันตื่นเต้น เพราะว่าอาจารย์นักดนตรีเหล่านี้ก็บ่แม่นว่าพ่อครูศรีวิไลติดต่อหา บ่แม่นอาจารย์โน ชานนท์ติดต่อหา เขาได้ยินข่าวๆ ว่า เพลงโด่งเพลงดังในเมื่อก่อนที่เขาเจ้าเป็นคนเล่นให้แม่ฮันนี่ เป็นประกอบ ส่วนจะออกมาเป็นเพลงแม่ฮันนี่มาน่ะ ต้องได้ผ่านมือเนาะนักดนตรีเหล่านี้ แล้วมาพากันโด่งพากันดัง เพิ่นเป็นผู้อยู่เบื้องหลังความโด่งความดังของแม่ฮันนี่ ในเมื่อเพลงนี้ถูกสืบทอดมาหาศิลปินหน้าใหม่ ซึ่งเป็นเด็กน้อยฝั่งซ้าย เพิ่นก็อยากมาสร้างสีสันอีกครั้งหนึ่ง ถึงว่าศิลปินโด่งดังจะจากไปแล้ว แต่นักดนตรีก็ยังคงอยู่ และก็ยังอยากเล่นให้ เฮาจะมาสร้างประวัติศาสตร์ร่วมกัน ตามที่เพิ่นคิดนะ เฮาจะมาสร้างประวัติศาสตร์หน้าใหม่ร่วมกันกับน้องธิดาลาว ลูกสาวของพ่อครูศรีวิไล เป็นลูกสาวของแม่ฮันนี่อีกคนหนึ่ง เป็นหลานของพ่อดาวบ้านดอน ผู้ปลุกผู้ปั้น ผู้แต่งเพลงให้แม่ฮันนี่จนกลายเป็นกระแสโด่งดังเนาะ อาจารย์โน ชานนท์เอาคลิปนี้ลงแล้วก็มาโพสต์ว่า ครูบาอาจารย์รุ่นตำนาน มือหยังนี่ มือเพบ่นี่ มือ อ่านบ่ได้นี่ มือเพลคัชชั่น หรือจังใด๋นั่นแหละ อ่านผิดต้องขออภัยเด้อ ทีมงานเก่า ทีมดนตรีหนุ่มผู้ไทยเนาะ ท่านผู้ชมเคยเล่นให้กับแม่ฮันนี่ อาจารย์ภู ศรีวิไล บ่รอช้า แชร์มาทันทีทันใด อาจารย์นักดนตรีสมัยทำเพลงให้แม่ฮันนี่ วันนี้มาใส่ดนตรีให้น้องธิดาลาวแล้ว โอ้โหย ท่านผู้ชมขนหัวลุก มันบ่โด่งบ่ดัง ให้มันฮู้ไปเนาะ เพลงสมัยนั้นแม่ฮันนี่กะโด่งกะดัง มาทำให้นักดนตรี ให้ศิลปินคนใหม่กับนักดนตรีหน้าเก่ามาทำให้ ความมนต์ขลัง ความมีมนต์ขลังมันหลั่งไหลกันเข้ามาแล้ว ข้อยคิดว่ามันต้องโด่งต้องดังเช่นเก่าแน่นอน คลิปนี้ฝากไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี